against the evil one. I put on the full armor of God, the full armor of God. First things first, got the belt of truth. Ayo, ayo. Put on my boots, gotta tell the good news. Ayo, ayo. The armor of God and the shield of faith. Ayo, ayo. Got my sword and my helmet, now it's time to pray. Ayo, ayo. I put on the full armor of God. Stand strong against the evil one. I put on God. First things first, you got the belt of truth. Ayo, ayo. Put on my boots, I gotta tell the good news. Ayo, ayo. The armor of God and the shield of faith. Ayo, ayo. Got my sword and my helmet, now it's time to pray. Ayo, ayo. Put on the full armor of God, stand strong against the evil one. I put on the full armor of God, the full armor of God. I put on the full armor of God, stand strong against the evil one. I put on the full armor of God, the full armor of God. Now in faith we can stand, stand, stand against every evil plan, plan, plan. Now it's time to be strong, strong, strong. He has won. Put on the full armor of God, stand strong against the evil one. Put on the full armor of God, the full armor of God. Put on the full armor of God, stand strong against the evil one. Put on the full armor of God, the full armor of God. 사랑하는 친구들 안녕하세요. 이제 예배가 시작됩니다. 사랑하는 친구들, 일주일 동안 잘 지냈나요? 우리는 Full Armor of God, 하나님의 전신갑주 시리즈를 함께하고 있습니다. 진리의 허리띠, 의의 호심경, 평화의 신발, 그리고 믿음의 방패까지 우리가 함께 나누었죠. 오늘은 머리에 쓰는 것입니다. 머리에 헬멧을 써야 하는데요. 과연 우리에게 주어진 하나님의 전신갑주 중 헬멧에는 어떠한 이름이 붙을까요? 오늘 우리에게 주어진 헬멧을 기대하면서 기쁨과 감사로 찬양하며 하나님의 말씀에 귀를 기울일 준비 됐나요? 지금부터 예배가 시작됩니다.
against the evil one. Put on the full armor of God, the full armor of God. First things first, got the belt of truth. Ayo, ayo. Put on my boots, gotta tell the good news. Ayo, ayo. The armor of God and the shield of faith. Ayo, ayo. Got my sword and my helmet, now it's time to pray. Ayo, ayo. Put on the full armor of God. Stand strong against the evil one. Put on God. First things first, you got the belt of truth. Ayo, ayo. Put on my boots, I gotta tell the good news. Ayo, ayo. The armor of God and the shield of faith. Ayo, ayo. Got my sword and my helmet, now it's time to pray. Ayo, ayo. Put on the full armor of God, stand strong against the evil one. Put on the full armor of God, the full armor of God. Put on the full armor of God, stand strong against the evil one. Put on the full armor of God, the full armor of God. Now in faith we can stand, stand, stand against every evil plan, plan, plan. Now it's time to be strong, strong, strong. He has won. Put on the full armor of God, stand strong against the evil one. Put on the full armor of God, the full armor of God. Put on the full armor of God, stand strong against the evil one. Put on the full armor of God, the full armor of God. I am not afraid.
그 본문 말씀은 에베소서 6장 17절의 말씀입니다. 에베소서 6장 17절의 말씀, 전도사님 성경책으로는 신약성경 317페이지에 있습니다. 에베소서 6장 17절의 말씀 한글로 먼저 읽겠습니다. 구원의 투구와 성령의 검, 곧 하나님의 말씀을 가지라. 아멘. 영어로 함께 읽겠습니다. Take the helmet of salvation and the sword of the spirit, which is the word of God. Amen. 사랑하는 친구들, 오늘 우리가 함께 가져야 되는 헬멧이 어떠한 헬멧인지 우리는 이제 알게 되었습니다. The helmet of salvation. 구원의 투구, 구원의 헬멧이라고 하네요. 과연 구원의 투구, 구원의 헬멧은 무엇일지 기대하면서 하나님의 말씀에 귀 기울여 주세요. 'Even though you can't see it, there's a spiritual battle taking place between God and the devil over the hearts of each person on earth. Since the beginning of time, God has been fighting for people to know who He is and how much He loves them. God knew that sometimes we would doubt His love, and He also knew that the devil would try to make us think God doesn't love us. So God gave us a piece of armor to protect our minds and help us remember the truth about His love. God wants us to live every day knowing that He loves us. He sent Jesus to earth to show us that love. One day, Jesus was visiting a town in Israel called Cana. There was a royal official whose son was sick in the nearby town. The official heard that Jesus was in Cana, so he went to Jesus and begged him to heal his son because he was about to die. Jesus told the official he could go back home because the boy was going to live. As the official left Jesus, he could have doubted if Jesus had really saved his son from dying. But instead, he believed what Jesus said and that Jesus loved him and his boy.
As the official was on his way home, some of his servants ran to meet him on the road with some very good news. His son was alive and doing well. The official found out that it all happened at the exact minute Jesus said his son would live. Just like the official believed that Jesus could save his son from death, we can believe that Jesus can save us too. We are saved when we believe that Jesus died on the cross, took the punishment for our sins, and came back to life. Jesus' love saves us from receiving the punishment we deserve for the wrong things we do, and it gives us the promise of heaven with Him one day. This promise of salvation is forever and can never be taken away. There's nothing in all of creation, nothing too great and nothing too evil, that can change how much God loves us. The helmet of salvation will help us remember this every day. We can put on the helmet of salvation. 사랑하는 친구들, 우리는 Full Armor of God, 하나님의 전신갑주 시리즈를 함께하고 있습니다. 하나님의 전신갑주 우리에게 꼭 필요하다라고 말씀하고 계세요. 그리고 하나님은 이미 그 전신갑주를 우리에게 주셨기에 무엇하라고 말씀하세요? 우리에게 Be bold, be strong 하라고 말씀하고 계십니다. 우리는 왜 Be bold, be strong 해야 할까요? 그것은 우리 눈에 보이진 않지만 사단이 분명하게 있고 그 사단은 우리의 생각과 우리의 마음 가운데 거짓된 것을 넣어서 어떻게 하나님과 우리의 사이를 멀어지게 만든다라고 했어요. 그러한 사단을 이길 수 있도록 하나님은 우리에게 Full Armor of God, 하나님의 전신갑주를 이미 준비해 주셨고 그런 우리에게 말씀하신 거죠. Be bold, be strong 해라고. 그렇게 하나님이 준비해 주신 하나님의 전신갑주 중 우리는 진리의 허리띠에 대해서 함께 나누었습니다. 무엇이 true, 진리라고 했나요? God loves me. 하나님은 나를 사랑하셔. 어느 때고 하나님은 나를 사랑하신다라는 그것이 진리라고 했어요. 그 하나님을 기억할 때마다 우리는 사단을 이겨낼 수 있다라고 했습니다. 또한 의의 호신경, 우리의 생명을 보호해주는 호신경처럼 우리의 생명과 함께하고 있는 예수님을 기억할 때, 또한 그 예수님을 보내주신 하나님을 기억할 때 God is with me. 나와 함께 하시는 하나님으로 인해 우리는 사단을 이길 수 있다라고 했습니다. 평화의 신발. 평화의 신발을 신고 우리는 나아가야 된다라고 했죠. 그렇다면 평화는 무엇이었나요? 죄로 인해 하나님과 내가 함께 할 수 없었는데 예수님이 이 땅에 오셔서 십자가에서 죽으심으로 나의 죄가 용서되어지고 내가 하나님의 자녀가 되어 하나님과 함께 평화를 누린다라고 했어요. 그런 평화를 가지고 우리가 밖으로 나아가 예수님의 이 복음을 전해야 된다라고 했죠. 그렇게 우리에게 평화를 주시고 모든 사람들에게 평화를 주시기 원하시는 그 하나님이 최고라고 했어요. My God is number one. 왜냐하면 평화를 위해 하나님이 예수님을 이 땅에 보내셨기 때문인 거죠. 그리고 지난주에 우리는 이 모든 것 위에 믿음의 방패를 가져야 된다라는 것을 함께 나누었습니다. 하나님은 나를 사랑하셔. 하나님은 나와 함께하고 계셔. 그런 하나님이 최고야. 나에게 평화를 주셨어. 그런 하나님을 우리가 기억하며 그것에 우리가 믿음을 더해서 믿음을 가지고 사단이 공격할 때마다 방패를 들고 믿음의 방패를 들고 사단의 공격을 막아낼 수 있다라고 했어요. 왜냐하면 하나님은 모든 것을 하실 수 있는 분. God can do anything. 그 하나님이 나에게 믿음을 주시는 분. 또한 그 하나님을 내가 믿음으로 기억하며 믿음으로 신뢰할 때, trust 할 때 사단의 어떤 공격도 이겨낼 수 있다라고 했습니다. 사랑하는 친구들, 오늘은 헬멧을 쓰라고 합니다. 이 헬멧은 구원의 헬멧이라고 했어요. 과연 이 헬멧은 무엇을 말하고 있는 걸까요?
짜잔! 사랑하는 친구들, 이것은 헬멧입니다. 전도사님 딸이 사용하는 헬멧이에요. 때로는 자전거를 탈 때 사용하기도 하고요. 때로는 스케이트보드를 탈 때 사용하기도 해요. 또한 때로는 인라인 스케이트를 탈 때도 사용하기도 해요. 그렇다면 왜 이 헬멧을 사용할까요? 그것은 자전거를 타다 위험한 상황이 있을 수 있고 스케이트보드를 타다가도 인라인 스케이트를 타다가도 혹시 넘어져서 머리를 다칠 수 있기 때문에 이 헬멧을 꼭 쓰고 타요. 스쿠터를 탈 때도 이 헬멧을 써요. 왜냐하면 전도사님이 항상 위험한 것을 탈 때마다 자전거, 스케이트, 스케이트보드, 인라인 스케이트를 탈 때마다 전도사님은 헬멧을 쓰지 않으면 탈 수 없어라고 말하거든요. 왜냐하면 넘어졌을 때 머리를 부딪히면 크게 다칠 수 있기 때문에 꼭 헬멧을 쓰라고 해요. 이처럼 헬멧은 우리의 머리를 보호하기 위해 사용합니다. 전도사님이 말한 것처럼 자전거나 인라인 스케이트보드 아니면 스쿠터 같이 우리가 무엇인가를 타다가 넘어질 수도 있기 때문에 머리를 보호하기 위해 꼭 헬멧을 사용하죠. 또 어떨 때 헬멧을 사용하게 될까요? 스키를 타거나 스노우보드를 타거나 아이스 스케이트, 스케이트를 타거나 아니면 우리가 클라이밍을 할 때도 헬멧을 사용하기도 해요. 왜냐하면 우리가 위험한 일을 하거나 위험한 운동을 하거나 위험한 것을 탈 때마다 우리의 머리를 보호하기 위해 꼭 필요한 것이 헬멧이기 때문이에요. 그렇다면 하나님은 왜 Full Armor of God, 이 하나님의 전신갑주 중에 헬멧을 쓰라고 했을까요? 우리가 써야 하는 헬멧은 구원의 헬멧이었습니다. The Helmet of Salvation. 그렇다면 왜 하나님은 우리의 머리를 보호하라고 말씀하고 계실까요? 성경의 여러 부분에 이러한 말씀들이 있습니다. 너의 생각을 지켜라, 너의 마음을 지켜라. 그때마다 어떠한 단어를 사용하냐면 마인드라는 단어를 사용해요. 생각과 마음을 지켜라 라고 할 때 너희들의 마인드를 지켜라 라고 하고 있어요. 근데 그 마인드는 어디에서부터 나오냐면 머리에서부터 시작이 되는 거예요. 우리의 모든 것들이 이 머리로부터 시작이 되는 거예요. 이 마인드로부터 시작이 돼요. 생각과 마음으로부터 시작이 돼요. 그렇기 때문에 하나님은 우리에게 머리를 보호할 수 있는 헬멧을 준비해 주신 거예요. 마인드를 보호해라. 생각을 보호해라. 너의 마음을 보호해라. 지켜라. 그렇다면 우리가 무엇으로 이 머리, 마인드, 생각, 이 모든 것들을 지킬 수 있을까요? 우리에게 주신 하나님의 답은 무엇이었냐면 salvation, 구원의 헬멧을 가지고 이 마인드와 생각과 마음을 지키라라고 말씀하고 계세요. The helmet of salvation. 그렇다면 이 salvation은 무엇이에요? 하나님이 우리를 구원해 주신 그 구원에 대한 그것을 기억하며 그 마인드를 가지고 지켜라라고 하고 계시는 거예요. 사단은 계속해서 우리에게 거짓된 생각과 거짓된 마음을 준다라고 했어요. 하나님은 너를 사랑하지 않으셔. 하나님은 지금 너와 함께 하고 있지 않아. 너의 하나님이 넘버원이 아니라니까. 너의 하나님이 모든 걸 할 수 있는 하나님이 아니야. 라고 하면서 사단은 계속해서 우리에게 거짓된 생각과 거짓된 마인드를 주어 하나님으로부터 우리를 멀어지게 만들지만 사단을 이길 수 있도록 하나님이 우리의 마인드, 우리의 생각을 지키라고 하시는 거예요. 무엇으로? 하나님의 시작인 구원으로, 셀베이션으로. 우리가 진리의 허리띠를 믿을 수 있는 것도, 의의 호심경을 믿을 수 있는 것도, 평화의 신발을 믿을 수 있는 것도, 믿음의 방패를 가지고 하나님을 추월할 수 있는 것도 우리의 시작이 어디서부터이냐면 셀베이션, 구원으로부터 시작될 수 있는 거예요. 하나님이 나를 사랑하시기에 예수님을 이 땅에 보내셨지, 하나님이 나와 함께 하시고 싶으셔서 예수님을 이 땅에 보내셨지, 십자가에서 죽으신 예수님을 다시 살리신 하나님이 최고지, 그리고 그 하나님은 모든 것을 할 수 있는 하나님에게 나에게 믿음을 주셨지,
이 구원으로부터 모든 것이 시작되는 거예요. 십자가에서 죽으시고 다시 살아나신 그 예수님을 내가 믿었을 때, 내가 그 예수님을 트러스트 했을 때 내가 하나님의 자녀가 되고 나의 모든 죄가 용서되어지고 내게 주어진 것이 무엇이냐면 구원, 셀베이션인 거예요. 요한복음 3장 16절에 For God so loved the world that he gave his only son. Whoever believes in him should not perish but have eternal life. 여기서부터 시작되는 거예요. 우리가 그 예수님을 트러스트하고 그 예수님을 빌리브하고 그 예수님이 나의 세이비어인 것을 고백할 때 그 구원이 나의 것이 되고 그 셀베이션이 나의 것이 되어 내가 나를 사랑하시는 하나님을 알 수 있고 나와 함께 하시는 하나님을 내가 믿을 수 있고 그렇게 예수님을 이 땅에 보내신 하나님이 최고라고 말할 수 있고 그 하나님이 모든 것을 할 수 있는 하나님, 나에게 믿음을 주시는 하나님인 것을 고백하고 말할 수 있고 믿을 수 있는 거예요. 어디서부터 시작된다고요? Salvation, 구원으로부터. 사랑하는 친구들, 하나님이 우리에게 구원의 투구, 구원의 헬멧을 머리에 쓰라고 해요. 절대로 잊지 말라고 말씀하시는 거예요. 우리의 모든 마인드와 우리의 모든 생각 가운데 내가 구원받은 하나님의 자녀인 것을 절대로 잊지 말라고 하시는 거예요. 사단이 어떠한 공격을 해도 나의 시작은 어디부터? 하나님의 자녀. 나의 죄가 용서되어지고 내게 주신 하나님의 구원이 있다라는 그 셀베이션으로부터 시작하면 된다라는 것이에요. 그런데 요한복음 3장 16절의 말씀에 우리에게 그냥 지금 단순히 이 생명만 주신 게 아니에요. 이터널 라이프를 주셨다라고 했어요. 사랑하는 친구들, 이 셀베이션에는 지금 내가 이 자리에서 지금 하나님을 예배하며 하나님을 내가 믿으며 하나님의 자녀가 된 이것으로 끝나는 것이 아니라 이 셀베이션의 시작이 내가 지금 하나님의 자녀가 된 것으로부터 시작된다면 그 끝은 어디냐면 영원한 생명으로 가는 거예요. 내가 이 땅에서 잘 살다가 내가 죽는 그 순간에도 내가 죽은 이후에도 나는 계속해서 하나님의 자녀로 하나님 나라에서 하나님을 찬양하며 예배하며 함께 할 수 있다라는 거죠. 구원의 투구를 사용하고 이 구원의 투구를 머리에 쓰고 날마다 나의 생각과 마인드를 지키며 살아가라는 것이 바로 헬멧 오브 셀베이션인 거예요. 사랑하는 친구들, 전도사님은 팀으로 하는 운동을 정말 좋아합니다. 그래서 전도사님 딸들은 농구를 하고 배구를 하거든요. 그런데 전도사님 그런 팀으로 갔을 때 전도사님 딸들이 잘 못해도 그 팀을 응원하게 돼요. 왜냐하면 때로는 전도사님 딸들이 컨디션이 안 좋아서 못할 수도 있어요. 그러나 그것은 팀으로 하는 운동이기 때문에 내가 못한다고 해서 우리 팀이 지는 것만은 아니에요. 우리 팀의 분위기가 망가지는 건 아니에요. 내가 못할 때 같은 팀 친구들은 어떻게 해요? 격려해주고 응원해주고 일으켜 세워줘요. 또한 내가 잘할 때는 어떻게 해줘요? 잘한다라고 칭찬해주고 함께 박수 쳐줘요. 그런데 끝의 결과는 어떻게 돼요? 함께 이기게 되고 함께 지게 돼요. 그래서 전도사님은 이런 농구, 배구, 축구 이런 팀 운동을 정말 너무나도 사랑해요. 나는 못했다고 해서 나만 지는 게 아니잖아요. 우리 팀 전체가 같이 지기도 하고 내가 잘했다고 해서 우리 나만 이기는 게 아니잖아요. 우리 팀 전체가 함께 이기는 거예요. 그래서 서로 응원하고 서로 힘을 주고 서로 기뻐하고 서로 함께 속상해하면서 그렇게 팀이 되어가는 거잖아요. 친구가 못했다고 해서 너는 내 편 아니야, 내 팀 아니야 라고 할 수 있는 게 아니에요. 언제나 한 팀으로 함께 하기 때문에 못한다고 해서 너 내 팀 아니야, 저리 가 이렇게 하지 않잖아요. 이처럼 사랑하는 친구들, 하나님은 우리와 한 팀이 되기를 원하세요. 하나님은 언제나 우리로 하여금 하나님의 팀 안에 들어오기를 원하세요.
구원받은 우리가 날마다 하나님을 기억하며 살아갈 때 우리의 생각과 마인드를 구원의 헬멧을 쓰고 지키며 살아갈 때 하나님은 우리를 하나님의 팀 안으로 초대하고 계시는 거예요. 내가 그렇게 하나님의 팀 안에 들어가 있다면, 내가 날마다 나를 구원하신 하나님을 기억하며 살아간다면 하나님은 어떠한 하나님일까요? 언제나 나의 편인 하나님이세요. 언제나 나를 응원해 주시는 나와 한 팀인 하나님이세요. 언제나 나를 일으켜 세워주시는 나와 한 팀 안에 계신 하나님이세요. 나를 그렇게 부르신 하나님인 거예요. 언제나 나를 응원해 주시고 나를 격려해 주시며 나를 일으켜 세워주시는 나의 편이 되어주시는 하나님이세요. 날마다 우리가 구원의 투구를 쓰고 그 마인드를 가지고 그 생각들을 지키며 하나님을 기억하며 살아갈 때마다 언제나 하나님은 누구 편? 나의 편이 되어 있는 거예요. 변함없이 언제나 늘, 내가 못할 때에도 내가 잘할 때에도 언제나 하나님은 나의 편이 되어서 늘 그 자리에서 나를 응원하고 계신 거예요. God is on my side. 하나님은 나의 편입니다. 하나님은 우리 친구들의 편이에요. 그러기에 우리 친구들이 날마다 그 하나님을 기억하며 구원의 투구, 구원의 헬멧을 쓰고 사단을 이겨낼 수 있었으면 좋겠어요. 사랑하는 친구들, 우리에게 하나님은 이미 다 주셨죠. 사단을 이길 수 있는 풀 암홀 오브 갓, 모든 것을 다 준비해 주셨어요. 우리가 그 구원의 헬멧을 쓰고 날마다 하나님을 기억한다면 우리는 언제든지 나의 편이 되신 하나님과 함께 사단을 이겨낼 수 있어요. 이것을 기억하며 살아가는 우리 친구들 되었으면 좋겠습니다. 기도하겠습니다. 하나님 감사합니다. 우리에게 구원의 헬멧, 구원의 투구를 주셔서 감사해요. 우리의 모든 것의 시작이 하나님이 우리에게 주신 구원으로부터 시작되는 것을 날마다 기억하는 우리 친구들 될 수 있게 하시고, 날마다 우리의 편이 되어서, 나의 편이 되어서 나와 함께 하시는 그 하나님으로 나의 모든 생각과 마음들을 가득 채워나가는 우리 친구들과 가정들과 교회들 될 수 있도록 도와주세요. 사랑하는 하나님, 아직도 계속되어지는 전쟁과 어려움들 속에 하나님의 긍휼하심이 있기를 원합니다. 또한 그 땅 가운데 하나님의 구원하심이 있기를 원합니다. 하나님, 하루빨리 이 전쟁이 멈출 수 있도록 도와주시고, 가족들 잃은 사람들, 또한 가족들이 붙잡혀간 사람들, 또한 그 붙잡혀간 곳에 있는 모든 사람들, 하나님 이 어려움에 있는 이 슬픔과 아픔과 고통 가운데 있는 이 모든 사람들의 그 모든 아픔을 아시는 하나님이 그들을 찾아가 위로하여 주시고 또한 그들과 함께하여 주심으로 하나님 그들을 구원하시는 하나님을 그들이 경험할 수 있게 하시고, 하나님 세계 모든 지도자들이 이 세상의 모든 구원이 하나님께로부터 오는 것임을 기억하며 하나님을 경외함으로 하나님 이 전쟁을 하루빨리 멈출 수 있도록 하나님 그들 가운데 함께하여 주세요. 세계 곳곳에 있는 크리스천들이 먼저 이 구원의 투구를 가진 자들이 하나님의 나와 함께 하심을 기억하며 하나님이 나의 편임을 기억하며 더욱더 담대하게 더욱더 용감하게 하나님께 기도하며 또한 이 모든 전쟁 가운데 이 전쟁이 멈출 수 있도록 한 소리를 한 목소리를 낼 수 있도록 하나님 모든 크리스천들 가운데 함께하여 주세요. 감사드리며 예수님의 이름으로 기도합니다. 아멘. 사랑하는 친구들, 우리가 함께 암송하고 있는 말씀은 에베소서 6장 10절 말씀입니다. 에베소서 6장 10절 말씀 한글로 먼저 읽겠습니다. 끝으로 너희가 주 안에서와 그 힘의 능력으로 강건하여지고, 아멘. 영어로 함께 읽겠습니다. Finally be strong in the Lord and in His mighty power. Amen. 사랑하는 친구들, 우리에게
Be bold, be strong 하라고 말씀하시는 하나님, 이 하나님을 날마다 기억하며 하나님이 주시는 그 힘의 능력으로 더욱더 날마다 be bold, be strong 해지는 우리 친구들 될 수 있었으면 좋겠습니다. 사랑하는 친구들, 이번 한 주도 이 말씀을 기억하면서 우리 친구들 안에 하나님의 전신갑주를 날마다 가지고 사단을 이겨낼 수 있었으면 좋겠습니다. 에베소서 6장 10절의 말씀 날마다 기억하며 읽으며 암송해 보세요. 사랑하는 친구들, 예배 잘 드렸나요? Full armor of God, 하나님의 전신갑주. 우리에게 이미 주신 하나님의 전신갑주로 인해 우리가 더욱더 be bold, be strong 해질 수 있습니다. 진리의 허리띠, 무엇이 진리였나요? God loves me, 하나님은 나를 사랑하셔. 의의 호심경, God is with me, 예수님의 생명이 내게 있듯 하나님은 나와 함께하고 계셔. 평화의 신발, 하나님과 나가 평화를 누리듯 하나님은 그 복음, 평화를 다른 사람들에게 전하길 원하셔. 그렇게 나에게 평화를 주신 하나님이 My God is number one, number one이야 라는 것이죠. 또한 믿음의 방패, 하나님이 나를 사랑하시고 하나님이 나와 함께 하시고 나의 하나님이 최고인 것을 기억하며 그 믿음을 가지고 사단의 모든 공격을 이겨낼 수 있어. 하나님은 모든 것을 하실 수 있기 때문에 God can do anything, 그 하나님이 나에게 믿음 또한 주셨어 라는 것이었죠. 오늘은 구원의 헬멧이었습니다. 구원의 헬멧을 쓰고 날마다 God is on my side, 하나님은 나의 편이야 라는 것을 기억하며 하나님이 주신 salvation, 구원으로부터 모든 것이 시작됨을 기억하면서 우리가 날마다 사단을 이길 수 있다라고 했어요. 이번 한 주 구원의 헬멧을 쓰고 나의 편이 되신 하나님을 기억하며 날마다 be bold, be strong하게 살아가는 우리 친구들 되었으면 좋겠습니다. 이번 한 주도 모든 사단의 이번 한 주도 사단의 모든 공격을 막아내며 우리 친구들 안에 날마다 하나님을 기억하며 살아가는 우리 친구들 되었으면 좋겠습니다. 이번 한 주도 잘 지내다가 우리 다음 주에 만나요. 안녕.